अभी हम मिर्जा से जा रहा हूँ गुवाहाटी 10 माइल जाएगा। आपको आप लोगों को दिखा रहा है कि हम जा रहे हैं रिटर्न खाली करके हम अभी जाएगा हम गुवाहाटी। तो आप लोग देखिए मेरा ब्लॉग। तो चलिए देखिए हम अभी जा रहे हैं गुवाहाटी। तो देखिए इधर है ये गुवाहाटी का रास्ता। इस रास्ते रोड से जाता है ग्वालपारा। तो ग्वालपारा जाता है। तो ये ग्वालपारा का रोड ये शॉर्टकट होता है इधर से ग्वालपारा गुवाहाटी आने के लिए। तो आप लोग देखिए ये रोड से अगर आप लोग आइएगा तो इधर से आइएगा। तो ये है ग्वालपारा वाला रोड। तो गाइस आप लोग अभी फॉलो कीजिए। मैं जा रहा हूँ गुवाहाटी 10 माइल। तो आप लोग देखिएगा, छोटा सा ब्लॉग दिखा रहा हूँ मैं। तो मेरा चैनल में जो नया है प्लीज़ सब्सक्राइब कीजिएगा नेक्स्ट में वीडियो मिलने के लिए। तो आप लोग देखते रहिए, मैं दिखा रहा हूँ अभी। तो हम अभी मिर्जा क्रॉस किया है। तो देखिए নিয়া যামু বিলাসী পাড়া কিনে আনমু ভালা ইটা আজে বাজে ইটা দিয়া ঘর দিমু না। আজে বাজে ইটা দিয়া ঘর দিমু না। ঘরটাই আমার সরকারি লাগামু ভালা মিস্ত্রি। ঘরটাই আমার সরকারি লাগবো ভালো মিস্ত্রি। খারাপ মিস্ত্রি দিয়া ঘর দিব না। একটা মিস্ত্রি আছে সের নাম সাইদুল, সেই মিস্ত্রি কাজ করে ভালা। ঘরটাই আমার সরকারি লাগাই ভালো মিস্ত্রি। আজে বাজে মিস্ত্রি কাজ হবে না। নিয়া যামু বিলাসী পাড়া কিনে আনমু ভালা ইটা আজে বাজে ইটা দিয়া ঘর দিব না। আজে বাজে ইটা দিয়া ঘর দিব না। ঘরটাই আমার সরকারি লাগবো ভালো মিস্ত্রি। নতুন মিস্ত্রি কাজ হবে না। তো গাইস গানটা যদি ভালো লাগে আপনারা সাবস্ক্রাইব করে দিবেন, বেল আইকনটা দাবায় দিবেন। বেল আইকনটা দাবানোর জন্য ভুলবেন না। তো আমি আরো ভালো ভালো কন্টেন্ট উপহার দিব আপনাদেরকে। তো আপোনালোকে চাই থাকক। মোৰ ভিডিঅ'টো এইটো হৈছে বাংলা হিন্দী অসমীয়া মিক্সাৰ। তো আপোনালোকে বেয়া নাপাব, ভিডিঅ'টো মিক্সাৰ ভিডিঅ' হৈ গ'ল। কাৰণ এটা গান বাংলা কৈ দিলোঁ অলপমান, এইটো এটা ডাইলগ হ'ল। তো আপোনালোকে